이 테이프의 문제. 잘 때 로션 바르면 테이프가 떨어지니까 안 되죠. 그리고 매일 이거를 만들어 쓰는 거 귀찮고 사서 쓰려면 일회용이니까 이게 하나에 뭐 몇백 원, 몇천 원씩 하는데 그것도 돈이거든요. 그래서 만든 게 이거 피임 기구가 아닙니다. 이거는 그것도 저렇게 생겼어요? 안 봐서 몰라요. 저도 누가 보고 야 이거 꼭 피임 기구가 생겼다 그랬는데 그게 뭔지 몰라요. 사실은 어쨌거나 이거는 이제 바깥에서 살짝 들어주는 거잖아요. 이렇게 들어주는 거고 이건 안에서 이렇게 딱 버텨주는 거잖아요. 어떤 게 더 효과가 좋을까요? 자, 지금부터 코 테이프를 한번 해보겠습니다. 자, 이거는 반영구적으로 쓸 수 있겠죠. 이 실리콘이 바로 없어지지 않는 한. 그래서 자 이렇게 돼서 이렇게 하고 착용하는 방법은 정말 쉬워요. 짠 해서 쓱 밀어두면 끝. 근데 처음에 이렇게 하려면 난이도가 있으니까 처음에는 이렇게 해서 말아서 동그랗게 해서 넣어주세요. 이렇게 해서 넣어주세요. 하나씩 한 거고 시간되면 그냥 이게 쑥 넣으면 되는데 중요한 거는 안에서 이렇게 동그랗게 이렇게 돼서 얘를 쓱 펴주는 거 이렇게 들어 올려주는 거. 그래서 그럼 이 안에 공간이 충분히 확보가 되는 거죠. 그래서 이 테이프를 여기다 붙인 것보다 안에서 들어줘서 이 밸브를 열어주는 게 훨씬 더 효과적이죠. 그리고 일회용이 아니고 반영구적이라는 건 그렇고 잊어먹기 전까지 쓸 수 있다는 거. 그리고 이 입을 다무는 거는 를 할 거냐 테이프를 쓸 거냐 좀 없어 보이긴 하네 이게. 집게를 찝을 거예요. 아 집게를 찝는 거 괜찮은 느낌인데요? 여기 있습니다. 집게를 찝을 거예요. 클립으로? 아니 나 말고 빨래찌개 2개 여기다 딱 붓고 이런 거 차면은 이제 다음날 이제 퉁퉁 불어 피멍이 들어도 알 수 없습니다. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.